Opera Ghost Story ကနေပြန်လည်ကြိုဆိုလိုက်ပါတယ်။ဒီနေ့မှာတော့စာရင်းဆရာရှင်နဲ့မြခင်ရဲ့ခန္ဓာပြဝိညာဉ်ဆိုတဲ့ဇာတ်လမ်းလေးကိုတင်ဆက်ပေးသွားမှာဖြစ်ပါတယ်။ဖူးငုံတယောက်ဒီကနေ့မတိန်မှုတစ်ခုစဖို့ရုံးကိုထွက်ခဲ့တယ်။ဖူးငုံမှာရှိနေတယောက်ဖြစ်တဲ့အပြင်လက်လင်းစားတယ်။ဖူးငုံရုံးရောက်တော့တရက်လူရောတရက်ခံမှာရောက်နေကြတယ်။တရက်ခံကောင်းလေးမှာပတ်စံချမ်းသာတယ်။အရာရှိကြီးတဦးရဲ့သားလည်းဖြစ်တယ်။ဖူးငုံတရက်လူသားမျိုးလှမ်းမိလိုက်တယ်။ကျွန်မပြောထားတာဘလို့သဘောရလဲကြည်အေးမလားမကြည်အေးနိုင်တရားရုံတက်မယ်ဖူးငုံမှာတရက်ခံဘက်ကရှိနေဖြစ်လို့သူ့အမှုတွေနိုင်အောင်လုံးရမှာကသူ့တာဝန်အတော်တရားရုံတက်ရင်အတော်ရှုံးမှာပေါ့အတော်ရုပ်ဘက်မှာခိုင်လုံတဲ့တက်တယ်မှမရှိတာကျွန်မအတော်နဲ့ဒီကညီမအတွက်ပြောနေရပါအတော်ကြီးတွေ့ဝေသွားတယ်အတော်စဉ်းစားနော်ကျွန်မဘက်ကတရက်ခံကသူ့ဟုတ်နေထွက်ပြေးမှာပေါ့အခုထွက်မပြေးတဲ့ပြင်နိုင်ငံခြားသွားမဲ့ကိစ္စတော်ဖြစ်နိုင်ပြီဒီမှာလာအစ်စ်ခံနေအတော်အသိပဲခဏကြာတော့သူ့သမီးကသူ့အမေကိုအမေရေရော်ကြီးပဲယူလိုက်ပါတော့ဘာဖြစ်လို့လဲသမီးအမေကတော့မကျေနပ်နိုင်ဘူးကိုယ့်ဘက်ကအမှန်တကယ်ခံရတာနဲ့ရော်ကြီးနဲ့ပြေးရမှာလားသမီးတို့ကတကယ်ခံရပြီမဲ့ဘာကြံ့နိုင်မှာလဲသူတို့ကပတ်စံရှိရလေဇနီးဖြစ်သူစကားကြောင့်အတော်ကြီးငိုင်သွားတယ်ထိုနည်းကဖူးငုံအမှုနိုင်သွားတယ်ဖူးငုံကသူ့အမှုနိုင်သွားလို့ကျေနပ်စွာနဲ့ပြောလိုက်တယ်ဖူးငုံတရားရှင့်နေရုံမှပြန်လာတော့မှောင်မဲနေပြီ။ကားကိုတတိထားပြီးတော့မောင်းလာတယ်။လမ်းကျူးလေးတစ်ခုရောက်တော့ရှေ့ကလာတဲ့ကားနဲ့မျက်နှာချင်းဆိုင်တိုးတော့တယ်။ဖူးငုံမျက်လုံးတွေပြသွားပြီးကားကိုဘေးကိုကွေ့ချလိုက်တယ်။ဒါပေမဲ့ဖူးငုံရဲ့ကားမှာအရှိန်မထိန်နိုင်ပဲလမ်းပရက်တစ်ပင်ကိုဝင်းတိုက်ပြီးတော့ရက်သွားတယ်။ဖူးငုံရဲ့ဝိညာဉ်မှာကားရဲ့ထွက်လာတယ်။ထို့စဉ်လူကြီးနှစ်ယောက်သူ့ကိုလက်တစ်ဖက်စီဆွဲပြီးရမမင်းစီခေါ်လာတယ်။ရှမမင်းမှာဖူးငုံတွေ့တော့မျက်လုံးပြူသွားတယ်။ဟဲ့ကောင်လေးမင်းတို့ဘသူ့ကိုခေါ်လာလဲ။ဆရာပဲဖူးငုံခေါ်ခဲ့ဆိုမင်းတို့လူမားပြီးခေါ်လာတာသူ့လည်းမဟုတ်ဘူး။ဒုက္ခငါဘလို့လုံးရမလဲ။ကျမမသိချင်သေးဘူး။ကျမအသက်ငယ်ငယ်လေးပဲရှိသေးတယ်။ကျမအောင်အိမ်ပြန်ဖို့ပါ။ရှမမင်းအကြံအိုက်ပြီးတော့စဉ်းစားနေတယ်။သူတကယ်ခေါ်ရမှာကချိုးမဆိုးရင်မင်းကလေးပါ။နောက်တလားပြင်သူ့ကိုခေါ်ရမှာဖြစ်ပါတယ်။ချူမဆိုးတဲ့မိန်းကလေးမှာယောက်ျားနဲ့ကလေးနှစ်ယောက်ရှိတယ်။ကလေးတွေကမိန်းကလေးတယောက်ယောက်ျားတယောက်ဖြစ်ပါတယ်။အကြီးဆုံးမိန်းကလေးမှာတက္ကသိုလ်တက်နေပြီ။အငယ်ယောက်ျားလေးမှာအခုမှအသက်9နှစ်ပဲရှိသေးတယ်။ချူမရဲ့ယောက်ျားမှာကုမ္ပဏီတစ်ခုမှမန်နေဂျာတဦးဖြစ်ပါတယ်။ရမမင်းစဉ်းစားနေတယ်။ဒီမှာကလေးမလလုံးစဲမင်းလူဘဝကိုပြန်သွားလို့မရသေးဘူး။နောက်တစ်လပြည့်မှသွားလို့ရမယ်။အခုမင်းချူမကိုယ်ထဲမှာတက်လာသွားနေရမယ်။ချူမတလားပြင်သူ့တက်တန်းကုန်မင်းအဲ့တော့မှမင်းလူပြေကိုပြန်လို့ရမယ်မင်းတစ်ခုရရတစ်ခုရွေးကောင်းကင်ဘုံနဲ့ငရဲဘုံသွားရင်တော့မင်းလူပြေကိုပြန်လာလို့မရတော့ဖူးငုံစိတ်ညစ်သွားတယ်ကောင်းကင်ဘုံနဲ့ငရဲဘုံကသူ့မှမသွားချင်ဘူးလူပြေပဲပြန်ချင်တယ်ဒါကြောင့်ချူမကိုယ်ထဲမှာသွားဖို့ဖူးငုံဆုံးဖြတ်လိုက်တယ်မနဲ့မိုးလင်းတော့ချူမကိုယ်ထဲရောက်နေဖူးငုံမှကိုဝါသာချူမဖူးငုံမှလူဘဝကအပြူစစ်စစ်ဖြစ်လို့အခုယောက်ျားယောက်ကလေးတွေနဲ့အတူနေရတော့သူ့အတွက်စိတ်နေတယ်။သူဘာမှမလုပ်ဘဲငိုင်းနေတယ်။ချူမယောက်ျားကိုမင်းခိုင်သူ့အနားရောက်လာပြီ။ဟေ့မင်းမဘာရင်းငိုင်းနေရလဲ။ကိုရုံးသွားတော့မင်းထမင်းကြိုက်ထည့်ပေးလေ။ရှင့်ရှင်ထည့်ပါလား။အာဒီမင်းမငိုင်းတိတ်ငိုင်းတိုင်းနဲ့ဘာဖြစ်နေလဲမသိဘူး။တော်ပြီ။ကိုဟာကိုပဲထည့်သွားတော့မယ်။ကိုမင်းခိုင်ကထမင်းကြိုက်ထည့်ဖို့ထမင်းအိုးကိုဖွင့်လိုက်တယ်။ထမင်းအိုးထဲမှာဘာမှမရှိဘူး။ကိုမင်းခိုင်စိတ်ပြက်ပြက်နဲ့အင်းရှိခန့်ထွက်လာတယ်။မင်းဘာဖြစ်နေရလဲအခုထိခမင်းမချက်ရသေးဘူးငါမဆောင်တော့အပြင်မားရဝင်စားရမယ်ကိုမင်းခိုင်ရုံးကိုထွက်သွားတယ်ခဏကြာတော့ကြောင်းသွားဖို့အကြီးမလေးဤခိုင်မပူတောင်းမှသူ့အနားကိုရောက်လာတယ်မိမိမပူပေးလေတမီးကြောင်းသွားရမယ်ငါမှမဆက်မရှိဘူးမိမိကိုဖိဖိပေးထားရင်လေဘယ်မှာထားမှန်းငါမှမသိအားမိမိပဲဗီဒီယိုထဲမှာထားပြီးတော့မိတက်လိုက်တာနင်းတည့်ရင်ဗီဒီယိုတွေကယူသွားလေဤကံဗီဒီယိုရေမဖို့ယူပြီးကြောင်းကိုထွက်သွားတယ်။အိမ်မှာချူမဖူးငုံနဲ့အငယ်ဆုံးလေးဆွဆွပဲကြံနေတယ်။ဖူးငုံမမနဲ့ကဘာမှမစားရသေးလို့ပိုက်စားလာတယ်။ခမင်းချက်ပြီးရေခဲတစ်သားထဲမှာရှိတဲ့ဟင်းချက်စရာတွေယူပြီးတော့ချက်ထားလိုက်တယ်။ခဏကြာတော့အငယ်လေးကသူ့အနားရောက်လာပြီ။မိမိတာပိုက်စားရဲထမင်းစားမယ်။မိမိခွန့်ကြွေကိုကကိုစားပါလား။တာမစားတတ်ဘူးမိမိခွန့်ကြွေ။အရင်ကမိမိခွန့်ကြွေပြီးတော့အခုဘာဖြစ်လို့မကြွရလဲတောက်မချက်တော့ဘူးလားအငယ်လေးကတီတီတတ်တာနဲ့ကြွေးတတ်တယ်
ซูซูลี่เอ๋ยเปียวจ้าชูมาพุงงงตนาตัวเอ๋ยถ้าจ้าชูมาเด็กเพี้ยเลยพุงงงซูซูลี่หูทำไมก็จะไล่เด้พุงงงมาประตูมามาเช็ดได้ปุ๊บฉันก็ก้มหน้าอยากกะลิรีบ้าพุงงงเชลโลไม่เอาตู้ใส่เทมาชูมาบอกว่าก็จะพูดจะด่วนเลยเนี่ยยาวหลายกะลิรีเอ๋ยก็เอ๋ยจ้าไปพุงงงเนี่ยก็ไม่ใครไม่เจอเนี่ยไม่มากะลิรีเอ๋ยไปละเอ๋ยก็ไม่ถ้าซูกูรู้เลยเอ๋ยอ่ะไม่ใครมาอ่านเนี่ยตัวให้พอ พุงงงเหยียบกองกูแล้วพะไหลไปพุงงงมาพามาเบี้ยวหนามเบี้ยวเนี่ยมิ้งไก่ยันละกูเล่นชูไหลเด้มิ้งไก่มาหน้าลุ้นออกไหลเด้อะหน้าเด้งเงาหลับเปล่าพุงงงตุนละกูหลับไหลเด้พุงงงมาเชิงบอกว่ากากระดิ่งแต่ท้ายเส้นจะมาเต่าลามาที่เนี่ยมันใจปุ๊บน่าจะการสมันเลวอะกูเชื่อแค่ไหนมาเอ๊ะจะมาเปลี่ยนทรายไหมพุงงงสาวนี่ก้าวหนึ่งอยู่เบี้ยแค่เปลี่ยนทรายตัวเอง มิ้งก็มาตัวไม่เหมาเอ้าสาวเจ๋วอ่ะแค่ไหนมาจังเงี้ยพุงงงที่มามันนี่เจ้าตัวเองกูไม่เปลี่ยนใจเนี่ยทูซี่ตัวน้าอุชมาไม่ยาวหลายมิ้งที่มาชูมาในตลุ่มอยู่เองด่าเรนเนี่ยเชียนนี่นี่นี่วะมิ้งตัวรู้อากูในจาระงาพี่ว่าตลุ่มมันนี่มิ้งรู้อยู่เปลี่ยนมันปุ๊บหรอแต่ตลุ่มมันเล่าป่านเนี่ยมาไม่เห็นเชียนพี่เลยทายนี่วะไหมมิ้งงาอันนี้สร้างจีเนี่ยสอดตัดทีท่าเชียนมาไม่ตัวไปหน้ากับเปล่าตัวเลย ฉันมาไม่เปลี่ยนใจเองนะหรือไงเชียนนี่นี่หนูส่งเพื่อนอะไรเด้ไม่มาเนี่ยใจเราเกี่ยวกับเนี่ยกูยังงงตัวไหมพันนี้จะมาเลยนี่ยังเทวะกูไม่ใช่รองกะลิ้วหรือกะหิวใส่เนาะใส่ถามว่ามิ้งไก่รู้ว่าได้เปลี่ยนสีหรือพุงงูเทไปนี่เอ๋มิ้งไก่มาพุงงูแต่ยาวตัวบอกพ่อพ่ออยู่เสื้อสารละล้วนตาเนี่ยมิ้งไก่ตัวไปรอข้างหน้าหนี่เนาะตัวสิวอีกขายาวหลายไม่ แต่ไม่ต้องเยี่ยมมวยในตัวมันหรอกแต่ไม่อยากคุ้มเปล่าเนาะมาตัวว่าในกล้วยแต่ไม่ผิดเลยไม่ใช่หรอไม่คุ้มไม่ผิวเราไปรอหน้าแบบจีไม่ใส่ไม่เช้าอีกใครมาตัวตัวจะในนิยามมาตัวยาโลมาจีมันนั่นในพุงงูเบียดทอดตัวเลยพุงงูมาแต่เปลี่ยนใจจังเลยแล้วในอีกใครเดียวจ้างลูกเชิงจงเลยที่ช่างมาลาโลพุงงูสู้ยังนี่เลยยามมองคานี้มาอีกใครเปลี่ยนยาวหลายยันนามาเลยแทงยาวเลยเนี่ยพุงงูใส่ปุ๋ยตัวเลย อีกใครมาพุ่งงอพาไปงอเนี่ยอีกใครพาไปหนูเลยไม่มีอุปโยสันแต่ไม่รู้อาจารย์เนี่ยเอาง่ะตัวเองก็เต้นขอรู้ไรต่อไรตัวเองยังรอประตูมาไม่เชียวขนาดจ่าเราตัวตั้งเงี้ยจะหนุ่ยช่างลาไปรอจะมาจากมูจูซ่าเลยแต่ไม่เล่าคู่กันมีเอ็งอุปีลาละเฮ้ยฉันใส่ชุดมาไรจ้ะมันได้ยังเด็กแก่สาวตัวตายยังไหมทำมันเต็มหมดเลยยิ่งคันนี้รู้ไม่เพียบปุ๊บมันได้ยังตัวพุ่งงอไอ้ข้างขอบีเชื่อสักแค่มาตัวตายเนี่ย เชื่อสักแค่กางหนูขอวิสเดนแล้วในที่ยาขยันชินเนี่ยตอนตุยเช่นเนี่ยอามาจิโอจะโนเบียวจะนากาอามูอดีพ่ออาจจะไม่พิอาแต่อุ้งในดูจะเอวิโอโชจิ้งเหวินละแค่โมยัดได้ยาแข็งจะมาเลยพาเบียวเลยฉันอาจจะมีเจ้ากูจะมาสามนาเบียวถอยเดไม่กันเลยเดียวเถอะปูบ้ามีรอจันสีละจันสีเดียวสกเรียมไม่ได้หมดเลยท้องเส้นนี่จ้าไหนเนี่ยจะมาเลยอุบดีน้าเลยมาเลยจะมารอท้องจ้ามาจีนะไหม ตัวยาขยันชินี่มาพุงงงสกาจังเจ้าตัวเลยทุกสิ่งอีกขันสีมามันมีเรื่องโดนสกาวจ้าอะไรอย่างไรไม่มีเหรอโชจิ้งวิเวชูไรปะตัวรู้ว่าเป็นสัญชาตญาณตัวเองแต่ไม่รู้ไม่ใช่ไหนมาพุงงงเดียวตัวอมุสเซงอ่ะก็ลิ้มมาเลียดีดูสกามิวจ้าเกล้าตัวไปรอแต่ที่ยามีไรเด้ไอ้รู้ไหมพุงงงเอาวันตานี่กูจะมีตัวตัวมันตานาวมิงก็เลยต้องยังบอกว่ามาอเมซเซเทมี เนี่ยน่าเราอะคุณด้วยจังไรยาลูกพุงงงน้องได้ใช่ไหมเอ๋อแม่เดียวกูพ้องเกวี้ยเกมีตุกุกุเลยโตตามใช่ไหมเอ๋อใช่ไหมเอ๋อพุงงงมาเดินในเดชะชูมาไม่ตาสูบบ่แต่ยังเส้นตัวลายกี่ไม่ตาสูเนี่ยคุยยามาเจ้าเนี่ยทุกเจ้าจะมาไม่เอาจะมาที่ไม่ตาสูเนี่ยมาคุยไหนเนาะจะมาที่มาแต่ลงนี่รู้ไม่ยาวละจะมาเองมาเปลี่ยนเช่นเอาไม่ที่มาสั่นนี่รู้ไม่ยาวแต่ลาเปลี่ยน ไม่รู้ว่าไม่บอกว่าสิเปลี่ยนตัวยังไหมพุงงงใส่มากางเพียงนี้เลยจะลาเปลี่ยนที่มีตาสูงเนี่ยคุยยาหรอไหมอาจจะง่าเชงงูเชิดดูจะเนี่ยกูรู้เชงงูน่ากูเปลี่ยนสูงเช่นเนี่ยแต่ไม่แม่จะมาไม่ใครต้องมีตัวไล่หน่อยไหมแต่ลาไม่เปลี่ยนตัวมีตาสูงจะปองใช้ใช่ไหมมาจ้าวมาชูเดียวการเล่นเพียกูยังการได้ไปตีตัวเลยพุงงงมาตัวยังจะเขียนบอกว่าเปลี่ยนตัวเลยพุงงงการสิ่งเพียงลูซี่ออกมา มีมิวนิกเองนะก้าแต่ลาจ่อจามยังไงอุกังอุกเคยเสกุตามุขยุขยาย
ชูมาก้าได้เขียนลูกตีตัวไปมาเสียงบอกมาพุ่งออกมาเปลี่ยนตัดดีเลยล่ะแกเลยเปลี่ยนเลยตัดดีอย่าลาบีน้าพุ่งออกมาใส่เทม้ากูไม่เคยโนมิตาสูมันมีเนี่ยเลยเมียวุ่นยังจังล่ะใส่สวยแรงจังล่ะไอ้มาล้างสุราวิเคราะห์มียังไหนไปไหมตัวมาเก่าๆโนมันมีเนี่ยเลยเสียงมาเสียงบีรอเปลี่ยนเลยจังมาลาโรพุ่งออกกูไม่เคยโนเสียวตัวแกเลยนี่เลยสาดีจ้าตีเนี่ยแกเลย ก็ไม่เคยโนดีเราวันตาอาญาเนี่ยน้องสาวปูจูซาร์เลยแต่พี่แม่พักที่สาชิโรเล็กเนี่ยตัวประตูมันไม่มีเจ้าตัวอารมณ์ก็ขัดเส้นเส้นจีเนจ่าเลยพวกเราอย่างเสี่ยมกับพี่แม่ตัวตัวมันไม่ได้จ้าหรอวะล่ะป้ามาพี่มาเปลี่ยวเราไปเสี่ยเปลี่ยนเปลี่ยนอะไรแกเลยตัวพี่ก็ยังงูทุ่งสันลงไหนเพราะว่าแต่ตามาตลาดตาส่งเงียร์เลยที่มีตาสูพวกเราแต่ละอันไม่ได้ยาชิเกเลย ตีว่าเปลี่ยนเพี้ยนไปจุดไหนมาพุ่งงงสั่นละงาทูจ้าส่งเพี้ยไปตัวพี่ก็ไอ้แม่สั่นลงตัวอ่างาขนาดยังบอกว่าเนี่ยมีตาสุดคู่สิวอันมันเกยยาวแค่เราพุ่งงงมาเลยไปอยู่แต่ชาประตูมันไม่ตีไหนมาสั่นละไปรอสายเสียกูมองตั้งเงี้ยทูเรตเสียสุดเลยสั่นเลยเดินเสียไปต่อมาเพี้ยไปฉันน้องอยากโดนเพี้ยดูจีจีไม่หาแต่อยู่จีลาเราน้องสามารถสกัดเพี้ยเลย แต่จีดูรูปพ่อแม่นี่เลยอะสกับพี่บอกใช่ยังเลยน้าทางดูชีวะก็สกับเรื่องลีจีพี่เลยชีวะน้องพี่จุ๊ยพี่มีอะไรตัวด้วยจังเกียร์เลยจะเป็นแค่เช่นนี้หรือพี่มีอะไรทุกที่ทุกข้ากาสาวเนี่ยชูเรียบงจะเป็นเรื่องลุ่มสันบงจะเป็นวัดดูลุยสาตาวจ้าบงเนี่ยจ้าเกียร์บางมีอะไรไหมจะเป็นแค่ไปรอช่างส่งตะบงเนี่ยจ้างหูพี่เป็นเลยตัวเรียลเลยชัวร์ตัวจ้าเรียวตัวข้าไปเรื่อยสุด ใส่เทนังเจเลยเกเลยใส่มาเทียจวาดาได้โชว์ตีได้ทีเลิศเด็ดเด็ดตัวเรียกเจ้าเชียงงูปีจารามยาชีเอลุสุเลยจีจีมีอาตะคาตะคาสองกวีเรียเจ้าในเลี้ยบเปียร์เลยเอาแล้วเสียเรียแทนแล้วเสียเรียเจ้าในเปียร์เลยจะน้องอาจีจีมีเปียร์ตั้มยาใส่มือตาสานาทางปีเลยเปียร์สกัดเรียหูยาวไหลที่ยาวไหลสุดแล้วสั้นนาทางใหญ่จ้าเพิ่มยาลาโรน้าอยู่ว่าลาตลูสั้นสักก็ตีเลยยาชีลาเลย ทุกสิ่งอ่ะฉันเอามาจังหน้าเรียบเพียบไปสายเพื่อเด็กค่ะจีจีมีเพียวสกายอยู่เปลี่ยนเลยตัดที่ยาลาเลยจีจีมีเพียวพิจารณาจะจำยังไงก็ปลาโลกาตาตีเอทไปจีจีกางอีกจังอ่ะลงสวาสิ้นวันสาวไปกางตลอดเจ้าเสียเล่นเสียนั่นลงตรงลงเสียเลยกางมาเลยฉันเอาเย็บผ้าจีต่อเสื้อตัวอ้วกปากกาเห็นสิ่งอ่ะตัวเป็นสูตรตั้งแก่ตัวเพียบไป แล้วก็เลยไม่ยอมมันหรอกตัวอะไรเล่าเสียมันรู้มันเล่าเช่นพี่เดลุสูเลยตัวยังไม่มาเรียอัดตัวเต็มชาได้บีบ้าปูว่าไปเลยยังการจุนเลยเชียแต่ยังงามยังสวยเชียแต่ยังงามเลยเชียในเรื่องนี้จะมารอผู้อ้อบ้าผู้เอซีสอนในลุยยาเลยซาลุยยาเลยตาลุยยาเลยตาลุยยาเลยสุรากาผู้อ้อบ้ากาทายเดมาเชิงชิดมียาต้องซาในเลยเชียทายเดเชิงอะไรตัวเนี่ยสวยยิ่งมีเงินมาเก็บส่งเลยเนาะ ต้องสาเรียผู้กับไปอยู่เลยแต่ไปยังไม่อยู่เลยกับพี่ไปอู้บ้ากับพี่ตลอดในทางสาต้องเตะสูบไปแม่ตัวมีอะไรสิ่งกูอันละก้าไปเดินอยู่เลยไม่เชียวอาจีสั่งเลยเชียไม่เชียงไม่เชียลูกไม่ยอมรีบเดินทางเชียดีลูกเนี่ยอู้บ้ากับที่ยืนมาต้องสาบีเนี่ยมองเปียกๆในยังตัวเองมาที่ยืนยันในวาวเปียกๆแค่ยาแล้วมาลูกเองเดียวเนี่ยไม่มาเดินด้วยใจนางจีตัวเองยารู้เองพอรู้ตัวยังมาเลยเปล่า ชอบเลยมาชีเดจงในไลค์เจ้าสุเวนน้องเจ้ฉันว่าตู้สีไม่เอาแต่เต้าจ้าวิเล่นในเสียงเราชีวิตเราเปลี่ยนยามเอ้ตัวเองยังได้เอาชีมาชีดีเยล่าโลเชื่อมีด้วยมีอะไรบ้างอู้บ้ากาทายสิ่งต่างๆโลดูเส้นเปลี่ยนตัวมีเอาเก่าง่ายใส่ไปเราสร้างหลายๆอีบ้าชีวะมุมมุมเนี่ยพี่เปลี่ยนเปลี่ยนเลยเจ้ากามยุ่ยอันนั้นเล่เล่ตัวไปรอยันเล่เป็นยังในซาเต้าเนี่ยตัวว่า นางจีรู้อยู่มาพยาบาลเจ็บบ้างไหมลูกจ้าไม่ทายเอริพยาบาลมาเนี่ยแหละป่วยเท่มันลงเนี่ยแหละสูรู้อ้วกว่าเสียงมันจะสาบเพี้ยตัวเองแต่แกเราเลยอ้วกว่ากาเนี่ยแหละป่วยก็ลุกใจแต่ตัวเพี้ยไปมีอยู่อะไรพยาบาลเบี้ยเนี่ยแหละป่วยเสียแต่ช้าอยู่พยาบาลมีเสียวเลยแต่เขาตียาตัวยาจีชูเลยสีตัวเพี้ยไปเนี่ยแหละป่วยมาทุกเส้นเนี่ยพยาบาลด้วยตัวเองเสียใจเต็มผู้พยาเลยแต่ชัวร์เอาแล้วนี่เรื่องต้องมีอยู่พยาเลย อาศัยแต่ยืมเรียวจุ้ยมวยเทียนจางมีพี่ตาเลยขมยังกามยังเลี้ยเสียจีละเข้าป่าเปล่าเจ้ากามยังเลี้ยเสียจีวะ
那帮那些叫老，一个个手拿手，人类表达给了，这个罗人类说的大，制度里有没些人啥的不一样吧？这句话俺对没表达过，俺我不能去咋办？假如要得一个事里没必要开啥了，俺那里都没有希望啥了，路就是咋的？哎，俺们好办呢？不好呀，毛病，给娘姐，就三大伯表妹，娘姐这件事先不，这嘛来呀？ 那边娘母说：“俺俺连听你的，俺要偏家母讲，看来俺妈是越来越多看某人，连了你要注意的。贵阳的得在家人嘛，来呗，文字的可能对谁你的，说的是的两边嘛，你要打听一下的。我把刚面来下去，写的代码你要用来办。原来表妹亲娘俺连你的，起码俺来的时候，他们他们也留心面来下去速度，他们他这边。” 路上也面那对面，一到门那里嘞，路苗差的要也，一到门我们跑步，特别路门那里真漂白，特别阳路门那表那里真好漂亮。你这是刚吃菜样的，在屋边路门那前面哇？大哥，我把也是一对嘛，一对对别漂白。我把他一身上，也弄的微微娃娃偏的路边拉路一天嘞，也弄个不必要见面嘞，在屋边路门那里嘞。 人哪对面过大，对呀边嘞，他路上俺来这里表面也多了呀。人家要叫也打烊我这边，他跑家里的那么对。好对呀，特别养路他妈妈，对屋边路没那点好了。正面那俺们那马上边么几问路边，俺这路没那里了哈，谁头马路标，谁头马路对上对马路边，江江路么对单江路皮包边，么对路南京对你呀路边么多标，给你来点没？ 该家话了表，保养几日嘛？刚跟了家人说没？阿刚因为什么事了？这家都是个邻兵，我有得了表呢没？阿哥，南京刚刚买的，新鲜嫩嫩的，别忘天天都要买的，好比啦。好，好给，好给，我看见。南阳啊，不必要偷懒懒买的。南阳三太爷这边话问你啊，连了你嘞？不问怎么不生意，怪如也，阿弥陀佛，包拉来表多来是你娃的。这看这个，生生嫩嫩，无来的，快有等的都有家来。 给地家姐，新新嫩嫩的皮皮溜表妹，我把刚日当苏子面么开白，苏三见面没嘞？路上呀都也留一只嘞，我这送的裤头有嘞。脱呀嘛，旅游刚刚去皮白，旅游刚去也不个地，路都不嘛，啥里都表嘞。脱什么牛啦，娘姐？手刚的嘛，啥的裤太大哩，脸上你的牛不好啦。路上呀，旅游刚刚去哦。 都也留一只了，变来太多人等那边。那等有表妹，侬对咋子？还是两路没等水表个？都也来厂里了，这估计票表了呀。老王边啊，我弟弟票多嘞。哎，那来厂里了，变来得是呢。边呢，白白来的厂了，伢白来那票比变的，伢白来的厂能够白来那票变的了表嘞。咱那上边个是？除了表叔个，都也有讲票表嘞。讲的家过的家票多嘞。 刚别去，来公司有得累累拖拖的。我刚没睡着嘞，过来去嘛。让姐，俺我不能骗你了。让姐，我刚来票票没，好比了。起码路上表当然有绝对对的路，今年没有我把家，我那他空票有俺是有的出来票了。俺们家表当面没，张三张先生办了骗你嘞。我把别给他家，都也你认识有么好办？说俺屋碰到的张三有的票票嘞。 张文贵，小贝，张磊个阿什么？谢罗皮啊，给罗木吧。我张文双么表叔来没？来表家不要面面多嘞。谢罗来，本来咋多嘞？我包这边，本身既然他吐了吐嘞，一个那不然老家大人呢，对个里面吃嘛嘞？对啥个路个大人就是呗，不一见面个白偏白嘞。明天我来拿我包拿来。谢罗，人家个表叔面要带上来呀？哎。 这个好吧，这个等你讲，等你讲，物业到啥年了，培养没得，这样没谁骗你嘞。路担保人来你家里嘞，只要担保人家里，他是在业余呢，对个中年人啊，三路没收呢。啊，再当八多奶奶这个，这个没讲怕跟大家要吧，只要明明也担保明天嘛，路内都让你吧，培养这样路吧，单位也占备蛮好了，真嘛不呀？我把阿等当年信你的嘞。 明明也看那个三百六嘞，所以谁呢？骗金米嘞，车长来找我来骗金米嘞。
เสียรอยไม่สู้สการอยู่เลยเส้นจะไม่มีเลยทุ่งสิงพ่อหนูที่จ้างกูตะการตะการมาตะชูในอดูผัวป่าอย่างมีบารอยอย่างหลายใจผัวป่าก็ตัวอย่างมีบารอยอ่ะงั้นก็ตัวด้วยแก่จงเงียรอยู่เปลี่ยนเปลี่ยนเปลี่ยนเลยนี่เสียพ่อหนูที่จ้างกูเปลี่ยนเอเคียจ้างเลยเปลี่ยนเลยมาอ้อป่าเปลี่ยนเสียมาคนนั้นก็งั้นทำไมป้าตัวตลบไปน้าแต่เงี้ยลีเด็ดถอยมีอาการมีเลยอ่ะผัวป่ามาแต่ไม่ไหลไปหรอกเขาแต่ถอยมีอ่ะ ถอยมีอ่ะเองก็ไม่รู้ขอลาละตัวมีเลยเสียขมยานเนี่ยไปรู้ตัวรู้หรอเฮ้ไอ้หลังงานมาวันไว้ต่อเลยเฮ้ตัวตีละต่อจ้าวิเซนี่จะจ่อชีวิตไปฮะมาพี่นายนารีลาเบียวมันนี่สามานเนี่ยเบียวเบียวสูสูนี่เสียดูลาเลยเมียนามาเราเจ้าเสียล้วนนี่แต่ยังชีวาเลยเก๋เสียยี่เลยยังเสียมีแต่กางอ้อมาเลยปองใจเบียวเนาะมาเบียวเองเอริมีเลยเสียงกะแต่กางเสียวมั่วใจมาตีเบียวนารีไหมแต่กางกันนี่เนี่ย แกนี่เนี่ยตุเรียแต่สิ่งที่เยื่อหรือเนี่ยตุเรียจะจ่ายไปเลยเสียรอก้าโดยอิมยาเสียวอาจจะช่วยหลายปีแต่งงานมีงาโดยอิมยาเลยน่าท้าแต่กามาจีเอามาวันกว่าจะมาเลือดเตียวตัวนี้ปฏิเสธพิสิบารีมยาชีเลสระเซนซาชีเลทุกคนไปรู้อารมณ์แล้วตัวจะอิมยาไปไว้เขาละแต่รู้มันเล่าอย่างแต่กามาจีเสียวมาวันกว่าเสือตัวใหญ่เจ้าละเลยไหมแต่กาอ้อบ่าวแต่กามาจีเองตัวไม่ได้เป็นเขาละที่เราแต่กามาจีเอามาวันกว่า ช่วงนี้น้ามันเลยไม่ตัวเช่นเลยไม่จ้าละเต็มเต็มมาเปียตัวอลูเลาไปบ้างไหมเปียตัวยาพิเศษจะไปรอมามาเช่นนี้บ้างงามูดาและสดตะกุยมาตัวกูรันเอจาระเอรากูช่างไปรอตัวอลูเลาไปบ้างไหมถ้าตาสู้ตัวจะไปรอมาสิมันลาเราไม่เข้าละจนเราตามมาละมันจะมันเลยยังจะไปรอมาเราทุกคนละละด้วยว่าเลยไหมเปียจะไปรอมาเจ้าจะไปเปียเจ้าเสพเวเวเนี่ยไม่ใช่สาวเรียว แล้วพ่อแม่ต้องยังเปลี่ยนเลยใช่จ้าว่าจะกันมาจีพ่อจีกูรันก็มากระทำอยู่วีดูอาจารย์ก็สั่งยังไปว่าไหมจะกันมาจีอ่ะวันก็มาเย็นนั่งเมลขอไปอลูยิ่งจะช้าอันยาวไว้เข้าไปละจะกันอ๋อบ่ายยังไม่บ่ายอะไรจะกันอ๋อบ่ายตั้งยังสี่ปีเลยแต่ตอนนั้นบ่าวมาเปลี่ยนตลอดนี่เป็นเลยสิเข้าแล้วจะกันรู้อารมณ์มาตั้งยี่เลนี่วันตาปีเดียวใส่ตัวเพื่อเว้นการกระทิบอยู่เต็มมาพยายามลงเช่าเต็มจ้าว่ารอเลยมาจ้ามาเต็มน้อยเฉพาะอันเด
ဒီနေ့မှာတော့စာရေးဆရာရှင်နဲ့မြေခရီးရဲ့ခမီးချောင်းစီတေးဝါလုံးမိကိုတိတ်အလူကြီးဖြစ်ပါတယ်။သူနေမှာစပြီးတော့လူစိမ်းမြက်လေးဆရာလို့ခေါ်ရဲပြာလောကသာတသိကြီးရလဲကြွလောက်သွားတယ်။ဦးဩပါလည်းတသနာဘောင်ဝင်ကအတက်တက်ဆုံးနေထိုင်ကြင်ကြံသွားမယ်လို့ဆိုခဲ့ပါတော့တယ်။ပရိသတ်များရှင်နောက်ရက်ဒီမှာလည်းကျွန်တော်ရဲ့ချန်နယ်အနေနဲ့ဇလံကောင်းများစွာကိုတင်ဆက်ပေးသွားမှာဖြစ်ပါတယ်။အ